태풍 15호 후보, 16호 후보의 예상 업데이트가 있었습니다. 일본에는 안 좋은 쪽으로 바뀌고 있습니다. 윈디의 GFS 모드와 트로피컬 티빗의 GFS 태풍 기상 예측 모델은 9월 23일경에 마리아나 제도 동쪽 해상에서 열대 저기압이 발생해 그 후 순간 최대 풍속 35m 초에 무섭도록 강한 세력으로 발달하면서 일본 열도를 향해 계속 북상하는 진로 예상이 되고 있습니다. 28일 도쿄 인근 앞바다에 도착할 때 순간 최고 풍속 45m, 중심 기압이 95HAB으로 강한 초대형 태풍으로 발달할 전망입니다. 29일 오후에는 일본 열도의 관동 지다현에 조시항에서 동쪽 해상으로 최접근하는 진로 예상을 하고 있습니다. 14호 태풍 잔투에 대한 피해 복구도 안 된 상태에서 또다시 초대형 태풍이 올라온다는 소식에 일본은 패닉 상태입니다. 이쯤 되면 발생하는 태풍마다 일본으로 가는 태풍 맛집 일본이 된 듯한 느낌입니다. 에크 펌프 모드와 아이콘 모드에서는 태풍 발생 예보를 아직 하고 있지 않습니다. 한편 중국에서 발생해 우리나라로 들어오는 온대저기압은 세력이 많이 약해졌습니다. 구름이 모이지 않고 흩어져서 전국적으로 비는 오겠지만 위협적이지는 않겠습니다. 추석 저녁에는 일본 쪽으로 빠져나가 지역에 따라서는 추석 보름달을 볼 수 있겠습니다. 추석 명절 즐거운 한가위 되시기 바랍니다.